ఇవన్నీ ఏమద్దు, ఇక దీంతో ఆడుకుంటా. ఎక్కే బడకాలు ఎక్కుర్రి, దిగే బడకాలు దిగురి. ఆటో ఎక్కువసేపు ఆగది. ఎక్కే బడకాలు ఎక్కుర్రి, దిగే బడకాలు దిగురి. ఆటో ఎక్కువసేపు ఆగది. అబ్బా, బొమ్మలతో ఆడుకుని మాట్లాడి మర్చిపోతావంటే మళ్ళా మొదటికి వచ్చినావురా. నీకు బొమ్మలద్దే వద్దు, ఆటపైన పెడతా. అన్నా ఏందిరా? ఈ కాంతి ఎవ్వల జోలుకోను, ఎవలని తిట్ట, ఎవలని కొట్ట. నాన్న ఇంకా ఆటో అయ్యవా? ఆడుకుంటా ఆడుకుంటా. నాకు కావాల్సింది గదే కాదురా. నువ్వు ఎవరైనా తిట్టకుండా ఎవరైనా కొట్టకుండా మంచుకుంటే గంతకంటే నాకేం కావాలి? ఆడుకో ఆడుకో గాని ఇక మంచిగా ఆడుకో బిడ్డ.